టీఆర్ఎస్ కు మెజారిటీ వస్తే మజ్లిస్ ఆ పార్టీ వెంటే ఒకవేళ హంగ్ అసెంబ్లీ ఏర్పడితే గాలిపటం ఎటువైపు అప్పుడు కూడా టీఆర్ఎస్ కే మద్దతు తెలుపుతుందా లేక పరిస్థితులకు అనుగుణంగా నిర్ణయాలు మార్చుకుంటుందా రాష్ట్రంలో ప్రస్తుతం జోరుగా సాగుతున్న చర్చ హంగ్ ఏర్పడితే మజ్లిస్ సీట్లు కీలకం కానున్నాయన్న అంచనాల నేపథ్యంలో ఈ చర్చ ప్రాధాన్యత సంతరించుకుంది. పాత నగరంలో తిరుగులేని ఆధిపత్యాన్ని చెలాయిస్తున్న మజ్లిస్ ఖచ్చితంగా 7 స్థానాల్లో విజయం సాధించి తీరుతుందని ఆ పార్టీ నేతలు పూర్తి భరోసాతో ఉన్నారు. రాజేంద్ర నగర్ సీటు కూడా తమ ఖాతాలోకి వచ్చే అవకాశం ఉందన్న ఆశాభావంతో ఉన్నారు. ఈ నేపథ్యంలోనే ఒకవేళ హంగ్ ఏర్పడితే మజ్లిస్ పాత్ర లేనిదే ప్రభుత్వాన్ని ఏర్పాటు చేయడం సాధ్యం కాదని ఆ పార్టీ నేతలు అంచనా వేస్తున్నారు. నిజానికి మజ్లిస్ గతంలో కాంగ్రెస్ కే మద్దతిచ్చేది, ప్రత్యేక తెలంగాణ ఉద్యమాన్ని వ్యతిరేకించింది. ఇక ఆ తర్వాత టీఆర్ఎస్ అధికారం చేపట్టినప్పటి నుంచి ఆ పార్టీకి మిత్రపక్షంగా మారింది. 2014 ఎన్నికల తర్వాత టీఆర్ఎస్ ప్రభుత్వంలో చేరాలని మజ్లిస్ నేతలను కేసీఆర్ ఆహ్వానించారు. అయితే బయట నుంచి మద్దతు ఇస్తామని, కేబినెట్ లో చేరేది లేదని ఆ పార్టీ నేతలు కేసీఆర్ ఆహ్వానాన్ని సున్నితంగా తిరస్కరించారు. తీరా ఫలితాల తర్వాత టీఆర్ఎస్ కు సంపూర్ణ మెజారిటీ లభించింది. ఇక ఇటీవల ఎన్నికల ప్రచారంలో మజ్లిస్ తమ మిత్రపక్షమని సాక్షాత్తు కేసీఆర్ కూడా ప్రకటించారు. మజ్లిస్ అధినేత అసదుద్దీన్ కూడా ఇదే విషయాన్ని స్పష్టం చేశారు. మైనారిటీల సంక్షేమంపై చిత్తశుద్ధితో వ్యవహరిస్తున్నందుకు కేసీఆర్ ప్రభుత్వానికి అండగా నిలవాలని, టీఆర్ఎస్ కే ఓటు వేయాలని ఎన్నికల ప్రచారంలో కూడా ఆయన పిలుపునిచ్చారు. అయితే అక్బరుద్దీన్ వ్యాఖ్యలతో సందిగ్ధత నెలకొంది. రానున్న కాలంలో హంగ్ ఏర్పడితే ముఖ్యమంత్రిగా మజ్లిస్ అభ్యర్థిని ప్రకటించే రాజకీయ పార్టీకి తమ మద్దతు ఉంటుందని ఎన్నికల ప్రచారంలో భాగంగా అక్బరుద్దీన్ ఓవైసీ వ్యాఖ్యానించారు. కర్ణాటక రాష్ట్రంలో రాజకీయ పరిణామాలను గుర్తు చేస్తూ ఆయన ఈ వ్యాఖ్యలు చేశారు. ఇక అవకాశం వస్తే తమకి మద్దతు ఇవ్వాలని డిమాండ్ చేస్తామని అక్బరుద్దీన్ ఓవైసీ అంటున్నారు. ఈ నేపథ్యంలో ఒకవేళ హంగ్ ఏర్పడితే టీఆర్ఎస్ కే మజ్లిస్ మద్దతిస్తుందా లేక పరిస్థితులను బట్టి ప్రజా ఫ్రంట్ వైపు మొగ్గు అవకాశం ఉంటుందా అనే చర్చ మొదలైంది. ఫలితాల తర్వాత హంగ్ ఏర్పడితే మజ్లిస్ మద్దతు కూడగట్టుకునేందుకు ఇటు టీఆర్ఎస్ అటు ప్రజా ఫ్రంట్ పోటీ పడే అవకాశం ఉంది. ఈ మేరకు కాంగ్రెస్ నేతలు అంతర్గతంగా చర్చలు జరుపుతున్నారనే వ్యాఖ్యలు వినిపిస్తున్నాయి. అయితే టీఆర్ఎస్ కు సంపూర్ణ మెజారిటీ లభిస్తుందని భావిస్తున్నట్లు అసదుద్దీన్ అభిప్రాయపడ్డారు. టీఆర్ఎస్ ప్రభుత్వంలో మజ్లిస్ చేరే అవకాశం లేదని స్పష్టం చేశారు.